안녕하세요. 에어투데이 생활정보의 구하연입니다. 봄철 들어 급증한 미세먼지 탓으로 천식 환자가 늘고 있다고 합니다. 성인 25명 중 1명꼴로 많은 사람들이 앓고 있는 질병이라고 하는데요. 이제 본격적인 봄을 맞아 봄꽃들이 꽃망울을 터뜨리게 되면 천식 환자들에게는 꽃가루 농도 증가로 봄이 마냥 즐거운 계절만은 아닐 것 같습니다. 그래서 오늘은 꽃가루를 막아낼 수 있는 건강과일, 바로 배에 대해 알려드리려고 합니다. 배는 기관지 질환에 효과가 좋아 감기와 천식 환자들은 꼭 챙겨 먹어야 한다고 하는데요. 먼저 가래와 기침을 없애주고요. 목이 쉬거나 아플 때 증상을 완화해준다고 합니다. 또 배 안에 들어있는 루티올린 성분은 기관지의 염증을 줄여주는 효과도 있다고 합니다. 무엇보다 사계절 내내 주변에서 쉽게 찾아볼 수 있는 과일이라는 점도 배의 장점 중 하나일 텐데요. 오늘은 배 한 조각으로 목 건강을 지켜보시는 건 어떨까요? 지금까지 에어투데이 생활정보의 구하연이었습니다.